আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, স্কুলর পরিচালক স্যার আছইন? স্যার আছইন, কিতা ব্যাপার? না, অ্যাকচুয়ালি আমি একটু যে নতুন শিক্ষক হিসেবে আর কি আজকে একটু জয়েন করার কথা আর কি আমার। স্যার আছইন, আউক্কা, আউক্কা। Thank you. Sir আছইন, বলো। আসসালামু আলাইকুম স্যার। ভালা আছইন স্যার? জি, আছি ভালা। Thank you. আপনার পরিচয়টা যদি দিতা তাহলে খুশি হইতাম। স্যার, আমি উদয় বানু, আজকে আমার স্কুলো জয়েন করার কথা। ও আচ্ছা আচ্ছা, আমি তো আপনার অপেক্ষা করলাম, আইছইন ভালা অইছে, thank you আপনারে। তা স্যার, আমরা ম্যাডাম স্যার ক্লাসো তো নতুন করে আপনার পরিচয় করে দেবেন। জি স্যার, আমি দিলাম পরিচয়। Thank you, sir. Thank you so much. বসো, বসো, বসো। সবাই ভালা আছো নি? আচ্ছা। তোমাদের নতুন ম্যাডাম জয়েন করছে। এখন থাকি তাইন ক্লাস নিবা, ইংলিশর ক্লাস নিবা, হ্যাঁ? তোমরা সবাই কিলা আছো? ভালা নি? আচ্ছা, যাই হোক, আমি তোমরারে আমার পরিচয়টা দিরাম। আমি অইছি তোমরার নতুন teacher, English teacher. আমি যতটুকু আমার যোগ্যতা আছে, ও যোগ্যতা অনুযায়ী তোমরারে শিক্ষা দিমু। আর তোমরা স্টুডেন্টরাও আমারে একটু সহযোগিতা করবায়। আর আমার পরিচয় অইছে গিয়া আমি উদয় বানু, তোমাদের শিক্ষক হিসাবে উপস্থিত হইলাম আর কি। এই যে দেখরা, সবাই কিন্তু ট্যালেন্ট, খুবই ভালা রেজাল্ট করে। আর আমরার স্কুলর সুনাম কিন্তু চতুর্দিকে আছে, অল বাংলাদেশো আমরার স্কুলর সুনাম আছে। আর বিশেষ করি বিশ্বনাথ থানা, বিশ্বনাথ উপজেলার মাঝে আমরার স্কুল সেরা স্কুল। আর আমরার যে স্টুডেন্টরা দেখরা, প্রত্যেকটা স্টুডেন্ট কিন্তু ট্যালেন্ট, হ্যাঁ। আর সুন্দরভাবে যাতে তারা ক্লাসটা নিতে পারে। ঠিক আছে নাকি সবাই? হ্যাঁ, আচ্ছা, তাইলে আপনে ক্লাসো থাকউক্কা, আমি বিদায় নিলাম, হ্যাঁ? ওকে, ওকে। সবাই ভালা আছেন? আচ্ছা, যাই হোক, যেহেতু ভালা থাকবায়, মনোযোগ দিয়া লেখাপড়া করবায়। ওকে, আল্লাহ হাফেজ। ওয়ালাইকুম সালাম। সবাই ভালা আছেন? আচ্ছা, কি একটা সূত্র দিছিলাম, A square plus 2AB plus B square. শিখছো সবে? কে কে কইতা পারবা দেখি, তুমি পারো? কও। কও। সমান A plus B whole square. A plus B whole square সমান? সুন্দরভাবে কইতা পারবা, any kind of student. হ্যাঁ, কও। Good. Please sit down. A minus B whole square সমান, ও স্যার, যে কোনো একজন, যে কোনো একজন। A minus B whole square সমান A square minus A minus B whole square is equal to A square minus 2AB plus B square. A square minus 2AB plus B square. আচ্ছা, ও পর্যন্ত যা আমরা শিখলাম, সবার মনে থাকবো, হ্যাঁ? আর সবাই বাড়িতে সুন্দরভাবে প্র্যাকটিস করবা, বেশি বেশি লেখাপড়া করবা, যাতে আমরা আগামীতে, অতীতেও আমরা ভালো রেজাল্ট করছি, আগামীতেও আরো খুব সুন্দর রেজাল্ট করতাম, সবাই পাস করতাম। ও কামনা করিয়া আজকে লাগি শেষ করলাম। ওকে, সবাই ভালো থাকো, all the best. ফুট ফালাই দাও না কেনে? ফুট ফালাই দিলে তো সুন্দর লাগবো। না, না, ঠিক আছে, ফুট থাকবো। আচ্ছা। দেখরায় নি, কত সুন্দর প্রাকৃতিক, হ্যাঁ? আমার খুব ভালো লাগে। আমার তো আরো ভালো লাগে। অ্যাকচুয়ালি, সত্যি কথা কিতা জানো নি? আমি কোনোদিনও ওইলাখান, মানে, অন্তত কেউরে লইয়া ঘুরছি না, বুঝছো নি? এটা আমি তোমারে প্রথম দিন দেখার পরে ভাবছি। আসলে আমার কান্দাত একটু অসাধারণ দৃশ্য লাগে, কারণ হচ্ছে গিয়া দেখছো নি কত সুন্দর, ও দেখরায় নি বাগান, ও দেখরায় নি। হুনরায় নি? ইমন আর কতদিন? বাক্কা দিন তো হয়ে গেছে। ওগুলা বিয়া শাদির চিন্তা ভাবনা করো। না, আমিও চিন্তা করলাম বিয়া শাদি করে নিমু। আর তোমারে লইয়া আমি সুখর একটা নিড় করবো, কারণ তোমারে প্রথম দেখার পর থাকি আমার ভালো লেগে গেছে। সত্যি? Thank you. এই দিনগুলো মনে থাকবো না। ও যে ঘুরলাম, কত সুন্দর সুন্দর প্রাকৃতিক দেখলাম, রোমান্টিক একটা মুডে আছি। মনে থাকবো নি তোমার? আসলে আমি তোমার অপেক্ষায় আছলাম। আর সত্যি কথা কইতে তোমারে না দেখিয়া আমি ক্লাসো গেলে যেমন আমার ক্লাসো মনটা বয় না। এরে, পুরা ক্লাসর সময় অই গেছে। মাথাত আছে নি? আইও যাই ক্লাসো। চলো, আমরা ক্লাসো যাই। কিতা কররা? ভালা আছো নি সকল? যাই হোক, তোমরা সবাই ভালা থাকবা। আজকের মতো অনো ক্লাস সমাপ্ত দিলাইলাম। তোমার আমার বিয়ার পরে আমরা অনেক দূরে যাইমু বেড়াত। Good morning, students. Good morning, sir. How are you? Fine, thank you. Sit down. Dear students, now in your English class, already I have given some homework. Have you completed homework? Yes. Who are completed, please raise your hand. Sure? Yes. Now we are going to our next class. Today I will discuss about a paragraph which is one myself. Myself means about you. Who are you? What's your name? What's your age? And your hobby, your school, your father, mother, your village, et cetera. Dear students, thank you very much for listening me. Actually, I have given some homework for next day. I strongly believe that you will complete your homework properly. No more today. Best of luck, everyone. And right now, I like to conclude my lecture. Thank you, thank you, everyone. Goodbye. I'll see you tomorrow. Goodbye. এরে, হুনো, আজকের বিকাল তুমার কান্দাত কিলা লাগছে, ইটা তো আর আমি জানরাম না, কিন্তু আমার কান্দাত কিন্তু সেই রকম লাগছে, বুঝছো নি? আমার তো সুন্দর লাগছে, ভালা। ই দিন ভুলার মতো নায়। একটা কথা হুনো, স্কুলো আমরারে নিয়া যেভাবে গুঞ্জন উঠছে, ইভাবে যদি আমরা স্কুলো চলি, তাইলে সমস্যা অইযিবো। আর বাইরে আমরা যেছার লাখান চলি, এতে কুনু সমস্যা নাই। স্কুলো আমরা আরো সতর্কে চলা লাগবো। মানষে কিতা কইলো না কইলো, ইটা আমার দেখার বিষয় না। আমি আমার মতো আছি, আমার মতো থাকমু, আমার মতো চলমু। ওকে? দেখো, স্কুলো তুমি একটু সতর্কে থাকতে অইবায়, আর বাইরে আমরা যা কিছু করি, সমস্যা নাই। প্লিজ, তুমি স্কুলো ই যেভাবে তুমি আচরণ করো, সবার গেছে কিন্তু আমরা সন্দেহত পড়ি গেছি। ঠিক আছে, চেষ্টা করমু। স্যার, একটা কথা কইতাম আছলাম, স্যার। বলো। স্যার, যে আমাদের স্কুলের এই ইংলিশের ম্যাডাম আর অঙ্কের টিচার, তাদের স্যার এই যে চালচলন আছে, আচরণটা স্যার আমার কাছে তেমন একটা ভালা মনে হয় না। তারা আমার খুব বিশ্বাস যে তারা অন্তরঙ্গভাবে মানে এই একটা আন্তঃসম্পর্ক তৈরি হয়ে গেছে। তো এটা আমাদের স্কুলের কিন্তু ভাবমূর্তি নষ্ট করে। তো ও কারণেও আমি কইতাম চাইলাম যে তাদের বিরুদ্ধে বা তাদের এই অবস্থার কারণে তাদেরকে কোনো একটা মানে ব্যবস্থা নেওয়ার লাগি আর কি আপনারে ইনফর্ম করলাম। রিপন সাব, আপনে যে কইছইন, এই রিপোর্টটা তো, এই ধরনের কথা তো আমি কয়েকদিন ধরি শুনরাম। আমারে আরো দুইজন স্যারে সেম কথা কইছে। তো ঠিক আছে, এখন আপনে আপনার অঙ্কর স্যার আর ইংলিশর ম্যাডামরে কউক্কা ও মুহূর্তে অফিসো আওয়ার লাগি। জি স্যার। তারা অনেক অইছে, আমি এগুলা সহ্য করতে পারতাম না, ও মুহূর্তে অফিসো আওয়ার লাগি। জি, আচ্ছা স্যার, স্যার, আমি যাইরাম স্যার। বুঝছো তুমি তাই? আচ্ছা, তাইলে আজকের ক্লাস ও পর্যন্ত। হ্যাঁ, যা পড়াইছি আগামী কালকে সবাই সুন্দরভাবে বুঝে আইবায়। হ্যাঁ, সবাই ভালা থাকো, সবাই সুস্থ থাকো, এই কামনা করি আজকের লাগি ও পর্যন্ত ক্লাস। ওকে, আল্লাহ হাফেজ। স্যার, স্যার, তারা, এই স্যার, তারা আইছে। আসসালামু আলাইকুম স্যার। আসসালামু আলাইকুম স্যার। শুনুক্কা, আপনারার বিরুদ্ধে তো অনেক অভিযোগ। কিতা অভিযোগ স্যার? আমরা তো জানি না কিচ্ছু। এই স্কুল পরিচালনায় আমরার 17 বছর সুনাম আছে। আস্তা উপজেলার মধ্যে আমরা বারবার শ্রেষ্ঠ বিদ্যালয়ের স্বীকৃতি পাইছি, কিন্তু আপনারার এই ধরনের আচার আচরণ লইয়া আমরা স্কুল তো বিতর্কিত অইতে পারতাম নায়। আমরা তো এই দুর্নাম নিয়া স্কুল চালাইতে পারতাম নায়। আপনারার আচার আচরণে আমরা কর্তৃপক্ষ অসন্তুষ্ট। এই ধরনের টিচারে আমরা স্কুলে রাখতে আগ্রহী নায়। আপনারা ছাত্র করে স্কুল থাকি, দরকার আপনারা কালকে থাকি স্কুলে নিয়ে। প্লিজ স্যার, আসলে আমরা এমন কিচ্ছু করছি না স্যার, যেটা স্কুলর কোনো ক্ষতি হয়। স্যার, আমরারে আরেকটা সুযোগ, হ্যাঁ, আমরারে একটা সুযোগ দেউক্কা স্যার। সরি, আমি এই ব্যাপারে কোনো রিকোয়েস্ট শুনতে চাই না। আমরা অলরেডি ইগু ডিসাইডেড। দয়া করি আপনারা আইতে পারইন। আমরা এই ব্যাপারে কোনো রিকোয়েস্ট অ্যালাউড নাই। সরি।